কিতা বা, কিতার লাগি আইছি কেনে? আল্লার ওয়াস্তে আইছি রে, উপাস মানুষ। উপাস মানুষ? ও। তারাও ভাত খাইতে পারে না, তুমার ইলাই বলে, ও আমি দিতে অইবো, ও, আমি দিলাম। যে মিজাজটা, আল্লাহ দিছে। যে মিজাজটা দিব, যে মিজাজটা দাও, ঘরো যাও। না রে বা, বুড়া বেটা। ও, এই নে দিল দরিয়াদার মানুষ, দিবা তাইন, দেখা। ও সোনা মাইগে, হকিরে যে কায়দা করে দেখরায়নি। তে যা তোর বাপে দেখ করতে দে। ও ভাই, আমার উঠানে দিয়া দে, বলে টেং টেং বাগিয়া ভাঙ্গিলিমু, আল্লার ফুয়া। ওই নি, তারে মারিতে। খালি তো মারামারি অইছিল। দেখো, মারিয়া ধরতে পারো নি? মারিয়া ধরতে পারো নি, দেখো। জুরে ভাত মারো না, পেটে বুকে ধরিতে করিয়া লম্বা লম্বা মাত। ফকির বড় দিলে আল্লায় দেইন, তুমার এখান আমি কিপটামি করি না, তুমার এখান কিপটামি করি না, বুঝছো নি? দিলে বড় নোটউ আমি দেই, ধরো বা। ইয়া আল্লাহ মালিক, মাত্র 5 টেকা দিলা নি, অত বড় এক মাইরির মাঝখানো আইলাম। মুজা মারো, মুজা মারো, আল্লার ফুয়া, আইলা না ডাকলাম, কায়দা করি গেলায় বাপর গেছে, ও 5 টেকা 2 টেকা হে দেউ, আর বিশেষ করি ফকির অকলরে শিখি দে, ওই দেখ, এখন আইয়ে 10 দিমু, 10 দিমু, লাল টকটকা লুট। অইছে, অইছে, তা ধর। ওই নে 10। দোয়া করি, চাচার পেটর তলায় যে বেদনা করে, ইনশাআল্লাহ, ইনশাআল্লাহ দোয়া করবো, ইনশাআল্লাহ। আপনার দিলওয়ালা মানুষ, আপনার দিলও বড়। আচ্ছা রে, বুঝছি।